只要用力甩就好，你看哦，慢慢的它就會自動會變軟。 哎喲，哎喲。 有一次在家裡偷偷練唱，我先生聽到了，他說：「好好聽的歌，你為什麼把它唱成這樣？」 哦，你說太公的啦。 然後我女婿說，跟我女兒講說，媽好像在哭欸。鬧熱打擂台。 鬧熱共下來。 好，各位親愛的父老兄弟姊妹，大家好哈。這下進入恁呢个 六強比賽。哦，六強比賽哦。 六強， 係啊。哎喲，12个打到賰六個哦。 這下有12个啦，但是做拚六強啊。哦，所以一擺就六位就分人砍走忒。 哇，恁實在殘酷。 當殘酷哈。 嘛較無良心。 哇，比賽出來就無辦法了。節目一開頭啊，𠊎來公布一件事情哈。 做麼个啊？ 對啊，有歌迷還有影迷朋友寄信來分𠊎朱海軍啊。哎呀，你看呢，是啊。 聽講這位粉絲， 哎呀， 現在高齡80歲了。 是嗎？ 我亂講的。 是啊，我不知道，因為他是苑裡的，苑裡，就是還多苑裡鎮的客家鄉親。啊，看一下佢對方內容的嘛。 還毋曾看過呢。 毋曾啊， 我無講愛壞壞的嘛。 他說：「海軍小姐你好。」 你好。 非常高興能看到您主持的節目。 謝謝。 你的表現非常出色，讓人讚賞，反應機靈，是難得的人才，撫慰了我們所有客家鄉親的心靈，灌溉了我們心靈需求。 什麼東西？這個， 你好多靈哈，哎呀，哦，你的祖靈應該很多吧？希望今後能多看到你的主持節目。 是。還有嗎？怎麼了？做麼个啊？ 順便問候羅時豐。 Oh my god！哎，不要這樣子，這是代表我們的收視率非常的好。你看，信件呢，猶如雪花飛一樣，對不對？你的有一疊，我才一張而已，不要這樣子。哎，鄉親朋友，多多寫信仔分𠊎哈。 哎呀， 啊，可以把你的願望講出來。 開玩笑，開玩笑， 對，來聽一下。 至少他有提到我嘛哈，謝謝謝謝，感謝。 順便問候。 順便有提到我。哎呀，你看，所以這個在一個舞台上啊，就是你的表現好與不好，出色不出色，觀眾馬上就收到他的這個觀感。 這位恁呢个粉絲，謝謝你，多謝你哈，感謝你對𠊎等个節目啊這麼的支持，然後那麼疼愛我這樣子，對對。 好來，遽遽介紹今晡日个金牌个評審團啊。 徐志斌先生，徐世斌先生，徐宗佑先生，黃翠鳳先生。 這老師介紹完，哎呀，進行一點麼个嘛？ 好，𠊎知个，好康个。 好康个。 獎金挑戰賽。 你愛講麼个？你愛講好康啊，好空？好空哈，佢講好康个，好康个獎金挑戰賽啦。讚， 但是 讚，讚。 過新年樣欸。 係咩？哇，唱到還好，還鬧熱。 來，來，來，跟大家問候一下，來。 大家好，𠊎係小阿姨。 哎喲，那我差很多哈。 欸。你確定剛剛是你嗎？你是對嘴的吧？ 剛剛是沒有人。 哈？ 傻掉了。 傻掉了，是人傻掉了，還是什麼傻掉了？ 聲音沙啞。 哦，聲音沙啞。 是他的聲音沙掉了。 沙掉。 沙啞。那為什麼講話聲音是這麼啞？啊，他唱歌之後可以唱得這麼的高亢，這麼的亮啊？ 對啊。 不知道。 欸，奇怪嘞。 啊，實力派的是不是？ 這叫做實力派的。哦，你這個天生就是要出來當歌星的。 對。 今天誰跟你來？ 誰？ 表妹。 表妹啊，表妹在哪裡？ 哦。 那你那麼厲害，那表妹會不會？ 會。 會啊。 真的嗎？ 那表妹今天要來跟你一起表演嗎？ 對。 算加分題，就著个，係嗎？ 對。 好，好。 期待哦。 好，來，來，來看這個妹妹跟她的表妹，好，共下帶來麼个東西？ 看桐花。 好，來，來，來。啊，等一下哈。 哎呀， 來，兩個表妹，係嘛？ 來。 你的表妹，自我介紹一下好不好？你叫什麼名字？ 我叫林品璇。 今年幾歲？ 忘記了。 6歲。 6歲啊。 6歲。 那你呢？ 那你叫什麼名字？ 我叫李心雲妹妹。 李心雲媽媽。啊，李心雲妹妹，今年幾歲？ 我今天 今天啊。 我今天5歲。 5歲啊。 今天5歲，明天6歲。 哇，現在小孩真的好厲害。 對啊。 那個跳舞的那個肢體動作都到點呢，你們真的好棒哦，好棒哦，繼續加油哈。好，恁仔就來看佢今晡日个分數，有辦法通過恁仔獎金挑戰賽無？來。 細妹阿姨个分數。98分，非常非常非常， 當高分哦。 當當當當高分。 高分。喂。 哎呀，真的是很高分。 欸，毋簡單呢。 加油加油！ 是啊是啊。 有藝人的天職，哈，對，天分，你就好好朝這個方面去發展，好不好？哈，真的哦，加油哦。 好了，領獎金了。 獎金要給誰？ 給誰？ 給姐姐還是給兩位妹妹？ 是要給兩位妹妹，對不對？因為你已經吃飽了嘛。我想說，他吃飽了應該不用。 三個人一起抬回去了，好了。 好，一人1000塊啦，這樣子剛剛好，好不好？ 好。 恭喜你們，恭喜妹妹。 好，加油，加油！ 參賽者每一集演唱一首歌仔，兩首歌仔積分選出前六強，進入冠軍積分賽。係講平分，就由第二首歌仔分數高低來做比較。 遽遽進行今日比賽。 係，TV歡迎張水飛帶來《初戀》，熱情。 好，來聽看啦。 今晡日𠊎唱一首《勁歌熱舞》，這首歌呢，係𠊎逐日朝晨吼，䟘起來會點唱个歌。希望吼，大自家聽這首歌會當歡喜、當快樂。阿妹行過𠊎面前，甘甘甜甜你春風，跈等你个腳步飄散，你踏出門檻。佢斡頭看𠊎一眼，眼神將一回送靈魂，佢个熱情撕裂，化成愛神个箭。Come on！哦啊哦啊，心頭熱是親像火爐發出熱氣。哦啊哦啊，𠊎个熱情燒起火焰，不再翻天。哦啊哦啊，𠊎个目珠爆出青煙，飛出靈魂。哦啊哦啊，𠊎个思念不過一個字，不過永遠。無保留个笑意，放心同𠊎講，在然後會緊走遠。𠊎个熱情思念，毋好分𠊎負擔，緊緊將佢攬在胸前。Come on！哦啊哦啊，心頭熱是親像火爐發出熱氣。哦啊哦啊，𠊎个熱情燒起火焰，不再翻天。哦啊哦啊，𠊎个目珠爆出青煙，飛出靈魂。哦啊哦啊，𠊎个思念不過一個字，不過永遠。 哎喲， 你好。 哎，Come on。這首這個旋律的感覺哈，tempo有點像《你是我的花朵》。 哦，我第一擺聽到這條歌呢。你是我的花朵， 我要啦啦哩，啦啦哩啦啦，哦，你是我的花朵。 哎，他很適合那種，就是較屬於那種嗨的那種路線， 就運動健將啊，他掌握得很好欸。因為他本來就每天在運動，所以就很嗨啊。 唱較嗨啊，哎，就較講不要唱。 是是是，哦， 是有火辣。 緊拿拿喲。 OK，好。 沒沒沒沒沒沒。 來，這位老師， 覺得我的參賽者實在不好控制。 對，他可能有長期跳脫衣舞。 哎，流鼻血了嗎？還好嗎？ 流鼻血，流鼻血。 流鼻血。 沒，因為𠊎兩位也看過吼，哎，𠊎請蘇菲姐轉個身，讓大家看她背後有多美。來，你看， 有沒有？ 𠊎做麼个恁樣形，我為什麼， 都沒痘痘。 對，我為什麼特別要這樣說哈？𠊎先講好个來哈。感謝蘇菲姐一開始就分你看到這首歌曲个熱情哈。那當然啦，因為我覺得樂隊老師編得很好，好，所以相對把這首歌加了很多分之外，我覺得我跟世慧老師的感覺是一樣，我們兩個非常欣賞你的企圖心。在這隻舞台底背肚比賽逐儕人，𠊎知道企圖心當重要，哈。好，這就是我覺得我今天第一個看到你用過去比賽無共个地方。接下來哦，你就愛注意咯，因為𠊎剛剛一開始講比賽到這下要取六強，分數正經當嚴格，哈。啊，不是說覺得我喜歡的歌拿來，我就很適合我唱。你愛知這件事情，你很喜歡這首歌，可是嘉恩看老師个編曲恁靚，恁好聽，毋過你个聲沒有辦法跟老師合在一起的時候，你就會被吃掉。第一點，係講正經後背，行到後背有跳舞啊，做嘛？我覺得我建議你多看。我覺得有時候肢體也是天生的，不過有的肢體跟你的歌不搭的時候，會顯得非常的奇怪。你轉去看播出的時間，你說，就是有一些我覺得可能真的不搭，𠊎講較難聽个腳踢開个，還有動作動作吼， 選手啊， 就是對，運動沒有，就是健將啊。沒有到優雅。不好意思，我講話比較直一點。那我覺得我為什麼剛剛叫你轉身？你看你的背後就是一個亮點。有時我們要把我們的優點， 那他不能這樣背著 沒有沒有沒有，我的意思說他可以轉身，哦，他可以有很多的動作，就不只是一樣。就像唱歌欸，有很多的地方是可以發生的。那這只是動作啦，我覺得這都可以改。我覺得你到這下比賽最大問題，除了你个音準一直有問題。你到後背，無保留个少女什麼弓蕉園那個地方，那整個音準都跑掉了。我覺得那個你可能要自己再注意一下，好嗎？我覺得跳舞是附加的分數，好，然後最主要我們還回到唱歌的這本身。那之後，我覺得運動員應該要更能夠控制自己的聲音。你專一，你在想要怎麼樣，把你的聲音回到你可以控制的部分。譬如講，以前个抖音少很多了，但是接下來你就要往你的音準方向走，好嗎？當然我還是很肯定你的表演啦，加油哦，好。 好，分數看嘛。 啊，看啊，啊，看啊， 好，看一下，看一下分數來了。 唱水飛分數。 哦， 謝謝。 92。這種分數應該無麼問題，進入六強。 對啊，很棒啊，對， 恭喜恭喜哈，好，係啊，好，先回座休息哈， 腳夾緊，腳夾緊。 欸，不會啊，看他走路就腳很直啊。 他腿很瘦啊，很細。 對啊，為什麼那個剛唱歌的時候會？ 欸，但那個角度真的看得到很多東西耶。 真的嗎？ 真的。 還是我覺得 你的特別明顯。 還是啊，不對，應該他跳的節奏不對啦。剛剛那種節奏，他跳這種應該不太， 哈。他跳成阿哥哥了，是不是？他跳成阿哥哥。接下來，吳佩雲帶來心中的一句話。抱一下。想到媽媽了。 分佢戴个氧氣罩、呼吸罩，𠊎就許下一個心願，𠊎就講，好，我會繼續下去。結果，佢兩三日个插管，他就走了。今晡日𠊎帶來一首好聽个歌曲，《心中个一句話》。𠊎想同麼人講呢？請大家聽下去就知。加油！麼儕？𠊎等待个人係麼儕？仰般𠊎个心又為你來心亂如麻？麼儕？你最愛个人係麼儕？係毋係𠊎？係苦係甜，從你个眼中𠊎看到回答。心內有驚怕，敢係你愛个係別儕？𠊎个面寫等所有愛你个想法。想心中个一句話，想開口𠊎又放毋下，對你个好，你了解無？無分𠊎會傷心个回答，就係這一句話，𠊎愛你个心係假，𠊎个溫柔係為你永遠都毋罅个花。𠊎个溫柔係為你永遠都毋罅个花。 係毋係恁仔細？哇！ 奇怪啊，到底是出了什麼問題呀？ 幹嘛？ 為什麼我們 又是小康老師嗎？ 就是不知道是小康老師的原因，還是我們這整個磁場的關係，還是我們這個參賽者本身他們的一個狀態？欸，而且我發現，呀，逐儕人越唱越好呢。 對啊， 好奇怪哦。 是因為你剛剛聽完他唱的這首《心中的一句話》，你覺得他是用他真正的感情去詮釋的。 他不止今天的音色好，聲音又有穿透力， 是。 然後再加上他唱歌會讓人家感動。 他唱這首歌其實要獻給一個他心目中非常有影響力的偉大的女性。 哦，他是獻給誰？ 媽媽。 哦，媽媽？這首歌的歌名是叫什麼？ 心中的一句話。 心中一句話。啊，你想要對媽媽講麼个話？ 媽媽，你辛苦了，我愛你。 媽媽在。 媽媽在，哦。 大家好。 你好。 聽完這首歌，有感覺到感動到嗎？ 沒有，他從小就喜歡唱歌啦，是。就想說他有熱鬧打擂台，有這個機會啊，就給他來學習學習。 你剛剛講媽媽辛苦了， 對。 媽媽到底多辛苦？ 有多辛苦？ 每次錄影的時候，媽媽都陪𠊎來。 哦，很多媽媽也都陪著小孩一起來啊。 對對對。 媽媽還有很辛苦，然後在家裡都有照顧阿婆。 阿婆。 哦，身體不好。 阿婆身體狀況。 身體無好幾久欸？ 沒有，就2年前那個中風了。 哦。 對，現在行動不便。 哦，所以還係你照顧嘛。 對對對， 嘿。哎呀， 那還有家裡他有四個小孩，對不對？ 對，四個小孩，對。 啊，照顧四個小孩，都是你親手這樣拉拔長大的。 欸，對， 你沒有請人帶？ 沒有，沒有。 哇，真的是辛苦。 真的要這樣，好，我們客家女性的偉大，真的。 對對對對。 哇，媽媽你真的好偉大哦，辛苦了，辛苦了。 你要照顧小孩，然後照顧 阿婆， 長輩， 長輩。 哦，然後還要工作，對，然後像錄影比賽，兒女有什麼很榮耀的事情，他要跟著陪同。 所以你最大最大的回報就是把歌唱好，對不對？然後得到一個很好的名次。 對。 對嗎？ 對，對， 然後讓媽媽、讓阿婆很開心， 對。 對不對？啊，然後再讓自己瘦一點。這不用啊。 這個不用，順其自然就好，是不是？對不對？ 好，謝謝媽媽，謝謝，謝謝，謝謝。然後呢，今晡日唱到，我自己認為他今天唱的表現很好，但是我不知道老師們覺得如何。 世慧老師。 碧雲哈，你現在高幾啊？ 高二。 高二。欸，熟識佢還，熟識佢係在國中開始哈，應該是哈。 對。 大概你是我今天聽你唱歌以來到現在唱得最好的一次，因為佢今晡，其實我對他的鼻音一直很有意見。哈，給他的鼻音一直很，我也跟他講很多次，可是他一直改不過來。呀，該部分，𠊎毋知愛仰仔摎佢講。啊，毋過呢，我一直跟他講說他要去揣摩。啊，可是到今天來聽的話，今天我聽第一個是你的年紀比較長，所以你對歌曲的那種控制的感情度已經比之前拿的彈性更好了。然後音準的控制呢，也比之前好很多。無佢頭擺呢，佢低音唱毋下去哈，啊，高音呢又飆不上去。這個部分的range你已經在拉出來了，這個部分我覺得你很讚。好，心中个一枝花那邊的部分的一個power，我覺得你抓得非常非常好，然後也非常達得到我們想要聽的那個飽滿度。 心中个一枝花，毋過呢，轉去个話，可能有幾句个部分吼，就係雖然講這首歌係𠊎感覺唱得盡好个部分，啊，毋過你換氣个部分个點數，就是換的句子的位置，你可能還要再考量一下。有个部分可能你句仔無唱煞，你就想愛換氣个，這個部分呢，可能你還是要考量一下。你換氣的位置的句子的部分的控制，你要放在哪一片？這部分不是你想換就要換的。OK，可能你在表達你的情緒的時候，換氣會變成是一個很重要的一個點。OK，好，恁仔細。 謝謝老師。好，恁仔細。鼻音哦，是啊，哎呀，因為這很多人唱歌也都有鼻音啊。 不是，這個鼻音很特別，他鼻音是扁的，他把歌詞會唱得扁扁的。其實我們聽起來 會嗡嗡啊呢， 會嗡嗡，聽起來不舒服。 是很刻意的哦， 還會聽起來不舒服，這是他以前非常明顯的一個很大的一個。 我補充一下， 好，這位老師。 因為𠊎乜對佢个鼻音，上擺𠊎就有講過佢个。我要講的是說，鼻音，因為𠊎之前𠊎自家有恁樣个問題，該所以歌會唱忒多个。為什麼我會說鼻音？因為你用同一種發音方式的話，它會聽起來很膩，然後它的感情就只有一種，你沒有辦法感受到這個歌裡面你要鋪陳的東西。然後你如果要再，因為有些人要用鼻音，是因為你想要偷懶，你想要偷懶。 哦，因為用鼻腔共鳴， 對，就很容易就上去了，就比較好唱。 對啊，真的，你看那個，其實像蕭煌奇唱歌就比較容易唱到那個點。 哦， 對啊。 佇細漢的時陣，阮阿媽對我上好。 所以秋鳳姐也是這樣子。 對啊。 對，楊小平，小平姐也是這樣。 你是秋鳳姐。 酒醉裡彈歌， 你看就直接就來。 跟𠊎出來講講，不管怎麼樣，我覺得因為你个音色已經當好欸，𠊎知道講你要去想一下你自己有什麼樣的發音方式，請教老師都好，不管是頭腔，不管是胸腔共鳴，或者是腹式，就是丹田，然後或者是看你自己要去找到那個方式，你會讓這首歌更加分。 好，恁仔細，哇，這個很好的，很好的這個，哎呀。 欸，我覺得他今天唱的已經很好，很精彩了，怎麼還那麼多？ 好還要更好啊，對不對？對嗎？這個再講了，他再吸取一點，哇，那個分數以後就不得了。 哦，這樣聽得懂了嗎？嗯。好。 對啊，他最主要就是 那鼻子拿掉，不是，那個鼻拿掉。 他鼻竇炎啊，鼻子拿掉。 鼻音稍微換一下，這樣子。 看分數，來。 吳佩雲的分數。 恭喜你。 謝謝。要繼續加油哦，好不好？要保持這個分數。 好。 好， 加油，OK，加油， 加油。 加油。 謝謝。 好，回轉休息。接下來， 林心怡，佢愛唱《用心的人》。 來，聽下來。 這首歌其實要獻給我的孩子們。那我從小呢，就教導我的孩子們做事情，或者是做人、待人處事都要用心。那今天呢，我也要做他們好的典範，然後用心、盡力、盡我的全力去完成今天的這首歌曲。那也希望呢，他們能跟我一樣。那請大家拭目以待哦。 𠊎用心來等，𠊎用意來牽，心間不愛爭，一見真姻緣，𠊎為你來等，𠊎愛你不變，溫暖在心田，痴心人。哎，恁用心。 哇，這彭麗真的唱得太好了。 啊？哪來彭麗？ 因為剛剛坐在那邊看，哎，好像哦，好像彭麗啊，哈。 這樣子看有一點。 真的很像， 哎呀。有一點，有一點。 那這首歌有要獻給誰嗎？ 有，這首歌其實要獻給我的孩子。 哦。 哦。 對。 孩子對你用心。 現在小孩是幾個了？ 還是你對小孩？ 孩子還是兩個。 還是兩個，哦，兩個。還沒有再多生出來。 沒有，這樣。 哦，才兩個，獻給孩子。 對。 孩子，你要跟孩子說什麼？辛苦了。 有。 兩個。 哦，孩子有來嗎？ 對，有，我兒子今天有來，因為他從小其實他跟妹妹我都很用心在帶他們。對，然後也希望他們能夠用心在每一件事情上。 對對對。 不管是學業也好啊，然後待人處事啊，然後唱歌啊，才藝，對。 哦，待人處事講得比較大聲，對。 待人處事。 待人處事。 這個真的啊，從小我爸就跟我講，哎呀，你事情再怎麼會做，你做人不好都沒有用。 失敗。 對。 所以人家天時地利人和啊，人和當重要欸，哎呀，廣結善緣。阿彌陀佛。 噔。 好， 先聽講評哈。 哎，講評， 來來來，哎，我們那個心靈酒。 今晡日哈，因為係12愛選六強嘛，故所𠊎要求比較較嚴條哈个。因為這首歌曲𠊎知道一下落來時，那個層次，一開始第一句，哎，𠊎知道你就愛用這個層次帶出來，但係用心、用意啊，刻苦，忒浮咧，因為你那種確定性不夠，浮浮會不會恁浮浮，沒有肯定性。譬如講，𠊎用心啊，要有肯定句啊，這個，但是你就忒浮了，𠊎用心這樣子，變浮浮。還有比較較嚴重的問題係高音的部分上不去啊。譬如講，𠊎甘願一生，然後很快把它帶過去，可是帶得太過勉強了。 用心个人，用心个感情，𠊎甘願一生相思寸斷只為你。 比較嚴重部分是高音的部分上不去，哈，這樣子。 謝謝老師。 嘿，對。好嘞，看分數，看分數來。 哎，林心怡个分數。 91分也算不差，當好啊。 對，及格過關。 哎呀，好。 好，謝謝。 繼續加油。 恭喜你，好，先去做休息。續下來。 李金雲，今晡日唱阿姆个叮嚀。 來，聽看啦。 今晡日呢，𠊎愛唱這首阿姆个叮嚀，𠊎盡想佢，所以今晡日唱這條歌仔，𠊎希望媽媽到天頂高，摎𠊎鼓勵加油。昨夜月光圓又圓，高高掛天邊。低頭望月有福顯，阿姆个慈言。今夜月光下黑夜，景色也無變。阿姆不在𠊎身邊，心中淚漣漣。思念阿姆个語言，時常掛在𠊎耳邊。毋敢忘記你个叮嚀，𠊎會記在心間。啊，阿姆，你个叮嚀，永遠永遠記心間。今晡日吼，哇，也蠻非常感動人的一條歌曲哈。 真的很想抱一下，想到媽媽了。 是哦。所以這首歌也獻給媽媽。 對，阿姆个等呢。 對，我媽媽去年98歲走了。 而且這時節，她也是在，金允吉也是在非常非常兩難的情況之下，做了個選擇，就是媽媽那時候，她接到妹妹的電話，講媽媽用普通病房愛轉到加護病房去。啊，毋過這時節佢在參加恁呢客家 客家音樂流行節，去年。 對，剛好她在台上準備要上去唱歌了，然後接到電話，哇，這個非常兩難。可是金允吉還是很敬業的，對她自己負責，然後她也想到說啊，媽媽恁這麼的喜歡聽我唱歌，那既然媽媽有這種想法，那她就是先把歌唱好，比完賽，然後再趕到加護病房去看媽媽。啊，毋過，媽媽轉到加護病房沒多久，就當神仙。 那時候她還是沒有插管，因為𠊎妹妹講，因為年紀恁大了吼，插管很痛苦。啊，就分佢戴个氧氣罩、呼吸罩。結果𠊎趕上去，共佢戴等呼吸罩，佢就看到𠊎，𠊎就來佢講，𠊎講：「媽媽，𠊎有得獎，𠊎得優勝獎。」吼，但是獎金呢，無到𠊎手項，到簿仔項。因為該日臨時上去啊，無帶到錢啊。啊，𠊎就講，下二日𠊎正包一點个紅包分食飯。啊，佢呼吸罩戴等呢，佢就同𠊎比講耶，恁樣，精神很好哦。佢就講，下二日按過去，佢講按過去。那時候𠊎就許下一個心願，𠊎就講，好，我會繼續下去。結果佢兩三日的插管，她就走了。 這，哎呀， 不到一個禮拜的時間， 是是， 人生無常。 他就是看著你，哦，成功了，他覺得， 對，哎，給我繼續下去。 所以也嘛係金允吉之後考慮好要來參加我們鬧熱打擂台的一個主要的原因吶。 哦，對。 所以媽媽也成仙了啦。 成仙了，98歲呢。 98，佢乜當會唱山歌，過佢當會噴樹葉的。哦，那個樹葉拿到，他會，他懂，知道的歌， 那個不容易，那不容易。 佢當會噴个樹葉的。 佢之前有接接看你節目是吧？ 佢看歌仔戲，看到人家个鬧熱打擂台个廣告，佢正喊𠊎來參加。 哦，是哦，哎呀。哦，可能也媽媽，可能在天頂乜有看你唱歌个吼。 有， 有。哎呀，媽媽，哎呀，這兜節目也愛好好个做啦吼。哎呀，啊，若妹仔也當厲害，嘿，當會唱。 𠊎都也可以先加幾分鐘，𠊎愛感謝𠊎妹家，因為𠊎戴中壢，𠊎無辦法照顧𠊎媽媽。就由𠊎媽媽个娘家該片上个親戚朋友，吼，該个妹妹，大家𢯭手照顧，𠊎愛感謝這兜親戚朋友，吼，恁仔細。 係啊，係啊。 很感動。 感動，有孝啦。 呀，這個分數不知道怎麼打了。 是啊，這個還是，這個殘酷的時候還是要來了哈。 對對對。 沒關係，我媽媽有看到我表演就好。 對啊，哈，很溫馨。 那像黃翠芳老師來講評一下好嗎？ 金潤姐哈，兩日你唱歌啊，上哈，𠊎覺得你个帶入个部分哦，把這首歌的那個感情啊，是更能夠把它呈現出來。好，尤其我覺得你是用對了這個key哈，來詮釋這首歌曲哈。那毋過可能係感情放忒多个問題哈，因為除了有兜音哈，會恁，除了恁飛飛恁樣哈，比較沒有辦法好好的去掌控它。那特別是到最後一個字的時候，又有點破音，開始有點打爽忒去哈。那因為這個是要取六強，所以該分數又打下很頭的哈，所以也希望你可以下次，下個禮拜可以再更加油，好不好？ 恁呢，這就看一下分數了哈。 哎，李金源个分數。 你記得無？你記只要用力甩就好，你看到慢慢的它就會自動會變軟。 哎喲，哎喲。 另外一種玩法是這樣，注意看哦，看近，看這邊哈，看特寫哦，看正面比較清楚。來哦，準備囉。有沒有？他會，沒有。這個看一下分數了，哈。 哎，李金源个分數。 哎呀，哎，你高分呢。哇，恭喜恭喜哈！𠊎相信媽媽呢，天到看到一定會當歡喜啊。 開心啊，哈。 恁仔細。 啊，恁仔細，多謝多謝，回座休息哈。好，來，接下來。 林柏恆帶來，你記得無？ 好，來，聽啊。 今天呢，很緊張，因為今天我們挑的這一首歌是謝宇威老師的《你記得無》。因為我並不是客家人，所以我努力去學這個發音。所以呢，今天我要把他這個問題克服，希望我今天能夠表現順利。謝謝大家。你記得無？你記得無？伯公下見兩儕个時節，無人會去到。你記得無？你記得無？該秋天，田脣个細路，緊行緊唱歌。該金黃色个日頭下，金黃色个屋，該金黃色日頭下，你知个歌。該金黃色日頭下，金黃色个屋，該金黃色日頭下，你知个歌。忘記得囉，忘記得囉，該往事像遠方个夢霧，囥也囥毋到。忘記得囉，忘記得囉，該夢想像遠方个山頭，行也行毋到。哇！謝謝。 哇，這唱得比謝宇威還謝宇威。 啊？哦，是謝老師。 我今天本來要造型，要跟造型師說，幫我弄個像謝宇威，他借不到鬍子啦。 對呀。 所以只好頭髮放下來。 你頭髮有那個達摩的感覺。 哎，對對對，就插，他找不到，哎。 哦。早說嘛，跟我講啊。 本來是借那個刷廁所那個，有沒有？那個一個圓圓的，剛好可以。 那個叫台語叫長擼啊。 長在這邊，黏在這邊這樣子。 對對對對對。 今天有， 你剛剛明明唱歌就唱得很深情款款的，就是講話就這樣子。 這個就厲害啊！ 不該提到毛的。 他唱歌歸唱歌，他唱歌結束以後，他就可以跟觀眾打成一片。 對對對。 這也是天生藝人啊。 我就其實還是都在緊張，因為剛剛一直在想說，你在想著說練歌的方法要用想的， 用幻想的啊。 用幻想的。我最近學到一個用幻想的非常特異的功能。 哎喲，又來了，又來了， 你要變了是不是？ 有嗎？有什麼？ 你要小心，今天12強要取6強，要被淘汰一半，你不要再亂搞了。 這有算在分數裡面嗎？ 有算哦，你的一舉一動，你的一根汗毛都算在裡面。 有啊。 好了，那這樣我講， 你的歌唱部分才佔50分。那這個比較重要。 這個哈，這裡哈， 要吃什麼東西？ 現在又沒有西餐，也沒什麼， 對啊， 你拿叉子， 不是不是，身為一個節能減碳、環保愛地球的地球人啊，環保餐具啦。 哦， 對，對對，那但是呢，這個很好玩，你選一支，這個你可以來，你先檢查看看，還看有沒有什麼不一樣的地方，檢查是不是一般的叉子， 對， 可以嗎？好，那你可以把三個，對對對，可以，好。 我覺得還蠻癢的。 這個是新的叉子，接下來 你弄頭髮，等一下人家怎麼吃啊？ 我昨天洗很乾淨，我昨天有去角質。 這個是樂隊老師的啦，沒有關係啊。 啊，沒關係。 哇，他們偷你的了，他偷你的。 你隨便挑一支。 我挑這支啊。 哦，挑這支，OK，那你這個你幫我拿著。 哦，好。 好，那你雙手幫我打開。對，好，幫我把它合起來，就是把手，啊，你手放著，一直好。請你幫我把它蓋起來，好，麥克風。 麥克風我幫你拿起來。 蓋起來之後，想像一下，想像我要把它變彎，變彎，用想像力。哇，它開始在，你看，跟做夢一樣，那眼球快速轉動，非常厲害。有感覺發燙了嗎？欸，有了，有了，我看到了，我看到他頭在冒煙了。好，現在哈，你慢慢地把手打開，看一下叉子有沒有彎。不知道對不對？來，你隨便拿一支給他比一下，我也不確定。隨便拿一支，因為這兩支是一樣，看就知道了。這是一樣的叉子，來，你幫我比看看，對，隨便拿一支。來，我們把它合起來。 欸，真的變彎了呢。 變彎，後面這支是你的，對不對？ 對。 對，好，你把它拿著。這每一支叉子都可以做到，只要念力夠。 欸，真的比較彎呢。 真的，像我這樣羅哥手這樣磨一磨，你看鏡頭前面，只要用力甩就好，你看哦，慢慢的它就會自動會變軟。 哎喲，哎喲， 你可以再比看看，對，這個很好玩，這個很好玩。這個麥克風都 可以變彎嗎？ 都可以，但是這個，欸，這個我要賠很多錢，不行，那變不回來，你再可以檢查看看。 欸，特彎呢。 對，每一支， 啊，這個， 對， 一樣， 這個都可以， 來， 一樣。我想又往前，像這樣哈，另外一種玩法是這樣，注意看哦，看近，看這邊哈，看特寫哦，看正面比較清楚。來哦，準備囉。有沒有？它會開花，有沒有？會開花，有沒有？對，嘿，它會一支一支彎啦。 欸，你的那個翹小拇指， 欸，對對對對，像這樣，嘿，這，哎喲，就一樣的玩法，對，對，你要用力晃。所以如果你那個想法有成功的話，你注意看哦，像這個你可以做到這個程度，這樣，它會開花，有沒有？ 欸，為什麼我們的還沒開？ 它會變這樣，有沒有？嘿，對，會開像菱花石這樣，你的還沒彎啊。欸，對，你要用想像的，欸，你可以把它翹起來都可以。 比較快。 但是比較好玩的是，這個每一支都可以辦得到。像我這個還有兩個，較大支的藤萁啊。 哎喲， 對，你幫我拿一支，幫我檢查看看。這個需要羅哥幫我拿麥克風。 好，來來來來。 注意看，這個一樣敲敲看，這個都是很硬的，這個每一個， 都是真材實料，真材實料。 最精緻的、最極致可以做到這個階段，注意看。 自動旋轉的意思嗎？ 再檢查一下，看有沒有什麼不一樣的地方。 就是一個是螺旋， 完全已經轉了啊。 它就會自動旋轉，所以這個是用想像就可以把湯匙可以做任何的。 所以我剛剛說的想像是真的有這個功能， 有有有，真的是有。 啊，那我也可以成仙的啊。 可以，可以，沒有問題。 你發完功，我頭好痛哦，我覺得我現在必須要請這位老師來講評一下。哦，有夠痛啊。 欸，這個好玩，好玩，好玩。欸，來， 啊，好。 那要講評一下囉。 對對，還是要講評啊。關於這個魔術呢，哦，我是覺得哦，當然表演得非常好。對，你講你的。 沒有沒有沒有，魔術純粹沒有在我們的比賽的分數裡面。我覺得柏亨每一次來哦，都可以帶來很多的驚喜，就像你每一次帶來的歌給我們驚喜是一樣。但是今天你帶給我們的驚嚇比較多，在歌唱的部分。 你還好嗎？ 驚嚇。 正經正經，因為我跟你說，柏亨，雖然我是笑笑的講，但是我必須要很嚴肅的說，你在我的眼裡，你是我們這一季的資優生之一，所以我對你的要求是非常的高。你不要以為你變了魔術，我就會忘記你剛剛犯的錯。所以，因為我們一直強調，就我們很感謝，因為你不是客家人，你很願意花很多時間來學客家歌，這真的很讓我感動。再加上這首歌，照理來講，一聽就知道你很熟，但是我覺得最不可原諒的是，你過去唱那麼多歌，這一次是我覺得你犯錯犯最多的一次，不是什麼歌唱技巧的錯，而是你的咬字實在太誇張了。譬如說，你每一個你，你都變成你記得嗎？就變成你，不是，它是你，它是一個，它不是，它是呢，嗯的音，有沒有？它不是呢，它不是那個舌頭的頂住的，嘿，它是你，它不是你，你就變成國語了，國語的客語。還有那個日頭，只要有這個音你都發不對，是日頭，不是日頭，不是，它發了一個很奇怪的音，因為這真的是一個，你知道，就是客語歌的比賽，我不得不這樣說。當你的咬字不對的時候，當然相對的，你的情感也扣分了。所以再把這個歌的整個感覺也扣分了。當然我覺得你整體來講，我也覺得你表現得很好。只有一個地方，這首歌在變節奏的時候，小康老師做了一個很好的變奏的時候，你沒有把那個情緒放鬆。你懂我意思嗎？其實你應該要更放鬆的唱。我知道你緊張，因為我從這個角度看，他的手是抖的，很抖。然後我就會覺得說，你應該要， 他可能是彎這個彎到抖。 我也覺得他一直在發功。然後我後來發現說，你身上藏太多武器了，你知道，所以可能怕它掉出來。對，但是我要講的是說，你在唱歌的時候，你要想像你自己變魔術那樣的放鬆，特別是剛剛那首歌在變奏的地方，我覺得你沒有把那個鬆的情緒唱出來，反而讓我覺得很緊張的走在田埂上看夕陽，那不是一件很舒服的事情。那我覺得你現在要做的就是，我們還是回到你一定要去念，唱歌練歌之前去念，然後甚至不確定的時候，你不要假搞，你就上網也可以，或者是說請教會客語的人。我覺得這件事太重要了，不然的話，我覺得太可惜，因為你唱歌唱那麼好，因為咬字的關係，因為這次是大概你真的犯最多錯的一次，不好意思，我對你真的比較嚴格，下次加油，好吧？ 謝謝老師。 好，好，一直這樣，一直這樣。 你看你這樣一直藏武器，藏得讓全身都是的，藏到歌都不知道怎麼唱去了。 剛剛坐下來吃到屁股這樣。 對，一定是這樣子。 還是要看一下分數哈，哎呀，看一下分數，來來來來來，哎呀， 林柏恆的分數。 老師來。這個分數對你來講是，也對你來講是一個哈，很殘酷的分數。 謝謝謝謝，我還謝謝老師沒有扣很多分。 對對對對， 加油加油加油！ 下去繼續練力。 好，謝謝。 哎，這個拿回去啊， 這還是要，對，晚上要表演的嘛。 謝謝啊。 好吧，很好抓。 好，來，接下來。 接下來，陳棟梁今晡日唱《願化做你肩上个一雙翼》。 哇，歌詞很長，來。 今天帶來這首歌要獻給我的乾媽，一路以來都是乾媽在背後支持我，讓我有信心繼續走下去。所以今天我一定會把這首歌唱好，拿到好的成績，報答我的乾媽。你問𠊎有幾愛你，毋知仰般講出心中真情意。怪𠊎忽略了你，怪𠊎戇戇詞毋達意，正會無意送了个心。願化做你肩上个一雙翼，陪你到天涯海角兩相隨，用愛个真心，還你最深个情，願化作你个送个一雙耳，奉承你个良心永不分離。用愛个友情守護你一世一生年。願化作你个送个一雙耳，陪你到天涯海角兩相隨。用愛个真心，還你最深个情，願化作你个送个一雙耳，奉承你个良心永不分離。用愛个友情守護你一世一生年。怪𠊎忽略了你，怪𠊎戇戇詞毋達意，慚愧無意送你个心。哎呀，我們這個國家的棟樑，是是是是，你好， 不簡單啊，他是毋係客家人啊， 毋係客家人哈，我是。我們現在這個節目就是這樣，很棒的一點，就會很多很多這個不是我們客家族群的朋友，他們也非常熱愛我們客家的音樂。 今天來了很多的那個 親友， 親友團吶，那人脈很廣的， 那些都是啊， 對不對？對，都是。喲呼，大家好。 但是啊，那個拿麥克風那個，第一個月光燈。 對。 啊，你跟他也是有認識啊？ 為什麼跟他有認識？ 我們因為唱歌比賽而認識的。 嗯哼。 對，然後成為這個節目嗎？非常好的朋友。哎，沒有，在外面比賽。 哦，那不好意思，姐。 對。 很常比賽。 哦，這恁樣熟識。哎喲。 那其他的是？ 其他也是歌友。 也是歌友。 對，也是都是歌唱比賽認識的。 我以為是又是爸爸媽媽什麼的。 哦，所以你們這一團都是常常會在外面參加歌唱比賽，對對對。然後就這樣碰面，常常成為好朋友。 對對對，成為好歌友。 哇，謝謝你們來加持，看他今天加持過後分數怎麼樣？ 有沒有比較高？這樣。 對呀，好，但還是要講一下公平啊，好不好？ 好，世慧老師。 世慧老師。 好，棟樑，我記得我上次跟你講過，就是我們唱歌的那種舞台氣啊，對對對。我到現在還記得那個名詞啊。今天其實我覺得你今天選的這首歌，我覺得還蠻適合你唱的東西，因為你從你所表現唱歌的方式，我可以感覺得到你的個性不是喜歡大起大落的個性，所以你在唱歌的時候的那種平穩度非常的高。好，那這是我覺得你的情緒表達上面呢，我覺得用這首歌來你自己詮釋你最擅長的部分的話，我覺得是很得體的，很得意，就是應該算是一個比較，你比較handle得住的。那但是呢，現在就是有一個問題，就是其實我們一直很珍惜你這位選手，可是在咬字的部分，這是比較可惜的地方，因為今天來說，你的發音都發一半，譬如說間，人間的間，人間的間字，對，可是你沒有把間的聲音發到完，所以你只發了人間就沒有了，這個是比較可惜。所以有時候我們在，因為客語的咬字上面，有時候會兩音節、三音節，它一次要發完，所以這個部分你可能要再掌控得更完整。然後另外還有一個我可能要強調另外一點，就是你的嘴型的部分在一字的時候不明顯。一這個字，a i u e o，我覺得你的，對，在表現你的嘴型的時候，你可以不一定要張大嘴巴或怎麼去表現它，可是在一字，譬如說，真情意，我們要發到一，可是你會收這兩個嘴角，一，不夠，會感覺到不夠。那即使是台語歌、國語歌，甚至客語歌，它都需要這個一字，可是你都只有在這裡，沒有把它打開。所以在一字的部分，你一直都會不夠。所以在這個部分，我可能會有這樣的一個建議。但是我們真的很珍惜你這位選手，所以我會希望你在咬字的部分再繼續加油。我希望你能夠在這邊的舞台能夠發光發熱，所以我會希望能夠再聽到你更多的表現。謝謝。 好，來，來看棟樑今晡日拿到幾多分， 來。來，陳棟樑个分數。 謝謝老師。 92分，恭喜哈，恭喜，謝謝，回座休息哈，謝謝，回座休息。 謝謝。 嘿，啊，也對𠊎等傳統組六強个比賽，兩擺積分，吼，就看這六強到底麼人做留下來，麼人六強。 有請到評審先生羅英先生、李秋霞先生、謝啟國先生、曾明珠先生。 來，遽遽有請第一位參賽朋友。 林桂蘭帶來《三國志》。 哎喲，來看啊。呀，桂蘭製作个啊。好，所以， 好。還是愛遽遽喊製作單位打電話，喊救護車來呢。 𠊎當喜歡鬧熱打擂台這個節目，包括所有个人。所以𠊎今晡日來唱山歌，希望𠊎做得拿到最高分。加油！兩位主持人好，所有鄉親大自家好。 有沒有喊輕鬆？ 還毋輕鬆來，記住咧，兩位主持人好。 哦，無啦，佢這個係一個set套裝，搭在他這個唱歌裡面的歌詞啦。 這是一個好像那個麼个，基本化，就出來哈， 對對對對，一定愛講个啦。 機械化式啊， 哎喲，哎喲，油油哦。 油油啊？ 你頭頭 敢有恁油？ 哎，麼个哦？ 油其實會黏黏啊。 哦，一定愛油，正毋會黏黏个，係無？ 啊，哪樣說做麼个啊？ 呀，桂蘭姊做个啊。講真个，𠊎家這個恁呢化妝室有食一粒，異好食。 該萋萋啊，有烏豬肉个啊。 真个吼。 麼个乜萋个，菜脯乜自家个種个啊，萋个啊。 哦。 哎呀，你講無愛買个，該包菜脯絲个，該係有防腐劑。 是啊，對對對對。 該紅眼凍啊，對啊。你也毋會啊。 所以𠊎就感覺，因為食這種東西哦，我有麼个反應个話，差不多經過6點鐘个時間。哈哈，𠊎先試一下。6點鐘以後，你講啊，還有啲啊，錄影無？無錄影還係？ 請小強送來，送來。 老師，你們吃了嗎？生猛，生猛。 我可以，我晚上6點再吃，好不好？ 啊，不要啦， 好不好？ 就現在先吃啊。 我先看一下。 反正你又不是靠肚子，你靠手啦，對不對？來來。 不能。欸，我覺得你晚上10點半再吃好了，收工再吃。 真的好吃。 欸，無共樣呢。 半鐘啊，哎呀，是啦，是啦。 現在？ 是了，現在，現在，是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 。還配音樂。 好， 這樣， 好，好，好食，好食。 嚇死！𠊎想講，這個喊製作單位打電話，喊救護車來呢。 好食，當久無食到這種粽欸。 粄粽真的同該米粽無共樣。 真的哦。 𠊎乜當好食粄粽啊。 當久無食到啊。 哎呀，哎呀，好，啊，慢慢食啦哈。啊，等下音樂毋使彈个哈。 音樂毋使彈，分忒了無？ 今日唱到講真个，係，一順暢，係啊，一好。 應該安全啦哈。 對啊， 安全嗎？今天有安全嗎？ 毋知，𠊎係盡量唱為止，盡量發揮出來。 啊，先聽下先生來講評啊咧， 好。茵茵老師。 好，今晡日歸安珍个表現吼，𠊎試著有緊來緊好，緊來緊進步吼，包括你个整體个打扮啊吼，還講著衫啊吼，有配合到這个唱山歌个這个氣質吼，所以你个表現做得講係，除忒你个聲音緊來緊靚之外呢吼，你个台風啊，還過打扮，𠊎試著也緊來緊靚吼。還過呢，你今晡日个聲音𠊎試著當亮，吼，就係你收尾音个時間呢，應該聲一靚吼。𠊎試著最靚个就係第二句，毋好丟，吼，該隻丟你收到，這个聲音當很清亮，吼，這係在這个山頂唱呢，唱出去呢，是會透過去的，該種感覺。 毋好了丟 啦。好，毋過，𠊎試著你還做得再過進步个空間，吼，𠊎建議你就係你唱歌个時節，你个咬唇音，就係你个嘴唇愛咬起來个聲吼，你愛加強。比如講文化，吼，你个上牙齒，你就無咬到你的下嘴唇，所以恁呢聽起來略略漏風漏風。所以你个咬唇音，還講呢，嘴愛較軟个咬字，比如講你个傳統，傳統，你个統，吼，嘴係毋罅細，毋罅軟，吼，所以唱出去呢，唱出去就忒大，吼，這隻係放大了，吼。還過，比如講，你个第三句，吼，山歌曲潤，吼，潤，這隻字呢，當好做這个柔軟度的表現，毋過呢，無做到當好，吼，做得還較好，吼，所以呢，就這幾隻字，𠊎試著你係做得吼，摎佢表現到還較好，𠊎相信呢，應該這个分數對𠊎來講，應該會還較高啦。嘿嘿，毋過成績也已好咧，𠊎試著，吼，承蒙。 好，啊，來看一下分數，好無？ 好。好，來看林桂蘭个分數。 哎，看分數啦，連勝。 Hello。 來來啊，好了，看分數啊，欸，要不要cue你？ 大亮。 不要。 欸，這個扮鐘真的有問題。 再cue一次，再cue一次。 我再cue一次。好，來看一下林桂蘭个分數。嗨，92分。 厲害，厲害，厲害。 高分哦。 人家扮鐘分你食到，你看啊，哦，好，音樂都無辦法。 人家扮鐘會讓人家忘我。 有迷魂效果，是不是？ 迷魂鐘。 好啦，恭喜恭喜，92分。 哎，恭喜啊，休息一下。 六強來講，應該算當強个啦，吼，係啊，恭喜， 好，謝謝。 回座休息。 承蒙也中欸，吼。好。 好，接下來。 楊桂蘭今日帶來《老山歌》。 平平桂蘭哦，係，係，係。 𠊎學唱山歌吂有年，毋過𠊎這評審先生分𠊎盡多个指導，所以𠊎今日盡力唱就著了。天頂月光放光芒。將這記。盡心看來。流連啊。望歸啊，想故鄉啊。兩位主持人哦。 嘿，桂蘭姊，你好。 哎喲，你有恁多桂蘭哦。 係啊，桂蘭係好名个咩？ 係菜市仔名。 菜市仔名。 唱山歌摎唱無一樣。 你敢做麼个走音？ 唱山歌。 係啊，正學無幾多隻月定呢。 係啊，恁仔就當厲害。 佢今晡日第一擺唱老山歌呢。 哦喲。 勇於挑戰呢。 哦。第一擺。 讚讚，係啊，恁仔唱山歌身體又會好，又會健康。像該个另外一個桂蘭姊，2點就䟘起來包粽仔，包恁仔，恁仔畫妝畫好，衫褲著好，恁仔包，𠊎無影到佢哪有後年頭呢。啊，共樣𠊎今日活到92分，恁厲害。 係啊， 佢盡厲害哦。 啊，你有包無？ 𠊎無，𠊎毋曉得呢。 你有食無？ 你食無？ 無。 哦，好彩，好彩，好彩。來，聽一下那個 秋霞老師。 啊，你看楊桂蘭小姐个氣質也好，音質也好。 謝謝。 毋過學無幾久定定，能夠將這老山歌詮釋到恁樣，也分人家鼓勵啦吼。毋過𠊎看你多少會驚驚个。你看你唱哦，你規隻，你會驚。其實唱歌無驚，你好壞你自家把它放出來，啊，好壞自家愛驚，大方唱出來，吼，啊，你慢慢你就會進步。你恁勼勼扭扭，你就無法度將你好个呈現出來，吼。所以你剛才看你歸首个表現，你就驚，都會勼，恁樣吼。你啊，老山歌屬於按呢三大調，最難唱个，佢拉哆咪拉哆咪呢，三隻音去變化，尤其係咪个音最高音，吼。因為細妹人最高音，普通人係講唱到哆，啊，唱到咪个話比較較難，所以你氣足，愛足落會穩，吼。啊，感覺你今晡日个氣多少有較高兜仔，吼，你係該个降氣吼，你能夠將你个聲音更加豪放。吼，你還分隻建議，你像你還有天頂月光放光芒，你後背个虛字音，你天頂月光，你後背又放光芒哦，那個兩個都是o的音，啊，試著恁樣唱个就較毋好啦。吼，分隻建議啦，吼。 好，謝謝。 還有第二句看像地面，歌詞係寫地面，毋過寫你唱地上，地上，吼，你應該係毋記得个歌詞了，吼。還有剛剛講第二句雪摎霜，吼，還有呢，想故鄉這兩句後背韻味，收音个時節又比較較短，較短，氣無足。 雪摎霜哦。唱老山歌，你講換氣个時節，你其實愛去換氣，你自家準備穩來。所以你今晡日歸首，你感覺个，感覺你多少會驚驚啊，吼。這第一擺就恁个成績，分隻鼓勵，下回加油！ 謝謝老師。 秋霞姐加油無恁大聲。 無，因為秋霞老師比較嫵媚。 對對，今晡日， 對不對？溫柔路線嗎？ 梳妝師今晡日人來吹掉這個髮型啊，那個， 是啊。 我們的孟達，有氣質，氣質。阿豹就講說要走氣質路線。 對對對，大概哦，年輕20歲有哦。 啊，是嗎？ 有有有，對啊， 真的啊。 本來原本大概70嘛，對不對？ 對啊，跟你媽媽差不多，跟你媽媽差不多，所以你母親節你要孝順我，知道嗎？ 要買一份禮物。 什麼禮物？跑台風包。好了，加油啦 ，OK。好啦，謝謝，謝謝老師。 對啊，因為自信人啊，知道，很可能因為剛學一年的時間， 因為之前桂蘭姊攏唱流行歌比較多，所以根本無差啦。 係啦， 對啊。 老山歌又第一擺唱咩，對嗎？好了，來看一下佢个成績，好不好？來看一下。 嗨，來看一下楊桂蘭个分數。好， 謝謝謝謝。 好彩你个伴奏失忒了啊。啊，哦，恭喜哦， 謝謝，哎呀，謝謝。 恭喜恭喜，好啦哈，回座休息。好，來，接下來， 范晴海帶來平板。 𠊎來這鬧熱打擂台來當多擺咧，但是驚冷氣，過心肝會緊張啊，無完全好排除。所以這擺好得有恁長个時間好分𠊎準備，所以來這六強个決賽啊，加油，加油，加油！ 嗨啊，晴海哥。 嘿， 兩位主持人， 你好，你好。 哇，晴海哥，牛哥，你看晴海哥的鞋子，好酷哦。 很高哈。 對啊， 哦， 我第一次看到穿那麼， 那麼，那個叫矮子樂啦。 是矮子樂。 所以很高啊，高跟沒有？ 你有著恁時髦个鞋呢？ 去 重機 的時間。 啊，真的啊？哦， 這樣較好。 哦，人家有教這種呀？ 有啊。 教幾久个？ 年零。 年零啊，跟騎幾多CC个？ 嗯，883。 哦，哈雷883啊，啊，你好時髦哦，你。哎喲， 還把它挑幾下。 還真的啊。一般个老人家，𠊎想講啊，騎可能騎著麼个卡瓦薩奇啊，麼个那個重機啊，哈雷款。 883。 哎喲， 晴海哥，你好時髦。 哎呀，所以今晡日 好奇啊。 今晡日騎來啊？ 你騎來啊？ 啊，無啊。不管，但是不管仰般啊，騎啊重機還係細義啦。 係啊，係啊。 哦，恁老个，該騎个883，對不對？這還係細義。哦，啊，來，來。 公平。 公平，公平。 來，有請到車吉个先生。 好，晴海哥哈，今晡日你所帶來个平板，𠊎猜你唱，看你唱歌个時節吼，感覺都相當有自信啊。在𠊎來認真聽若个聲也好，韻也好，也做來一講，表示講佢唱歌應該有一多年个經驗啦吼。也係前面講較好个地方哦。也同講下若缺點吼，在這个聲龍第个時節，這第个尾項个尾韻吼，就做到無盡靚，多少聲有辣一息咧。 聲龍了天啊。 所以以後，你唱歌个時節，雖然講前面有注意到，後面還係也愛同佢注意，尤其愛入六強，任何个小細節，你就愛同佢注意哈。好，恁仔細。 謝謝，謝謝。 哦，恁仔看分數，來。 好，來看范晴海个分數。 好。哦，沙鼻啊，95分啊，嘿，厲害厲害。 厲害厲害，繼續保持下去哦。 你剛講个鞋嘛，這個前面可能像工作鞋一樣，當硬，莫企上去踏啊。毋會軟的，真的啊，企上去踏啊，真的。 真的。 無啦。 扮一般的安全鞋啊。 啊，扶等，哎呀，你這踏上去。我沒有叫你跟他面對面，你就踩一邊就好了啊！你幹嘛還要兩邊這樣？你要幹嘛啊？他還要，那個你老公沒來，我跟你講，很奇怪。 你叫我跟他面對面，我想說，莫按，年紀實在莫按呢。 結果你還是把人家鞋子踩好了。 沒有關係。 好啦好啦，來到人家个工作鞋。 不好意思啊，歹勢歹勢歹勢，盡快搞，歹勢歹勢。 好，恭喜恁高分，但是騎車愛細義，好不好？ 好，謝謝。 哎，鞋櫃整一下哈， 你還記得這個專業。 好，好，回頭休息，回頭休息。好，來，下來。幹嘛？ 接下來，何春基帶來老山歌。 好了。 有一次在家裡偷偷練唱，我先生聽到了，他說：「好好聽的歌，你為什麼把它唱成這樣？」 哦，你說哪講的啦？ 然後我女婿說，跟我女兒講說，媽好像在哭欸。頭擺呢，𠊎自家呢有學這傳統个樂器，分𠊎感覺呢，𠊎這鬧熱打擂台个樂隊先生啊，非常个讚得哦。今日呢，摎這新个融合，哦，演奏方式，哦，分這傳統个山歌啊，還較有韻味，乜分𠊎等這參賽者，哦，加分真多啦。𠊎等呢，希望呢，有這兜先生个加持，啊，𠊎會順利入六強。 春基姊你好。 哇。 哎呀， 你好，你好。 哦，春基姊吼，這對佢啊，這歌唱路線來講啊，吼，佢非常个認真打拚。 哦。 佢還會學嗩吶，又會學二弦呢。 哦，著。 哎呀。 他們就是知道很多種樂器。 對呀，對呀， 厲害呢。 沒啦，就啊，老師講，愛唱山歌哦，愛A弦較好啦，因為你對調會較知啦。 哦，對音愛做較準啊，哦。係啊， 希望有機會吼，能夠在節目上為我們表演一下。 係啊，係啊，哦。 對不對？有這個榮幸嗎？下一轉還有機會？ 好啦。 好啦。 好， 好啦。 特別加分題表演啊，對啊。 係啊，係啊。吼，你看你有包粽仔耶，應該來下弦呢。 好啊，好啊， 好啦，好啦。 用筆个樣仔。 好啦，好啦。 好啦，好啦，恁仔 好啦，好啦，好啦，那個，聽曾明珠先生講評。 春姬小姐，吼，主要係聲音不錯啦，聲音不錯。但是𠊎兜盡少聽到講唱老山歌係頭前兩隻字係一唱出來，來到恁長，每一節呢五隻字做下來比來忒去。 你个注意个就是啦，你个人生，吼，就會好自然， 係啊。應該吼，人生就係，愛講，老人講，人生就係。 特別先生講个四三二五，四三二五，該傳統个啦。 對。 啊，人个變化來了。 毋會差，毋過恁樣人呢，對自家氣會較影響，因為每一節你一口氣愛摎五隻字唱出來，哦，相對个到每一節个時節，輸音係會影響到你个分數。吼，所以講，下擺看仰般人來調整哈，無定你一開始學个時節就會恁樣人个方式，但是你到最尾个時節就毋會了啊。你最尾又唱無愁無慮賽神仙吶，你就無愁無慮啦，又共樣四隻字唱了嘛，吼。所以可見呢，還係毋係講固定个唱腔，毋係固定个唱腔，哦，對，哦，所以這點呢，還係愛注意哈。原則上聲音不錯啦，哈，好，繼續愛加油， 好，哈。感謝。 好，恁仔細，所以自家有自家个想法，恁仔會影響到佢个成績無？來看一下，好無？ 看係囉，來看何春姬个分數。 還好咧，哈。 有失敗影響。 90分算一高分哦。 毋過可能小可失敗影響啊， 無，失敗啊。 無个分數閣較高。 哦，但是 你那條人剛剛唱無？ 哦，但是嘛，有的人22分嘛，啊，你像剛才呢，李秋華先生、羅英老師23分。羅老師，你知道家己唱到各種 你這個看法。 排斥方法。 其實吼，𠊎試著這个詞吼，不管係用版本來唱吼，唱到自然，還過該字義無離忒多。𠊎試著，這𠊎無講太多的琢磨啦吼，因為個人个認知無共樣。毋過𠊎唯一就係，𠊎本來想愛分你24分，仰般分你23分。第一，𠊎試著你今晡日个聲吼，無本來恁靚。吼，有點啞啞，毋過呢，唱出來又不太影響到你本來个韻味吼，所以𠊎就想講，應該係還係做得還，應該還係做得還較好啦吼。還講你个這个詞吼，不管你係用你个東勢腔吼，也係用四縣來唱，你還有再過加強个位所，𠊎試著就係重音，吼，係逐隻字个重點个字，愛摎佢當清楚个唱出來，因為你唱這个東勢腔吼，本來就會分人會恁較認真去聽你唱麼个字。毋過你係無加強个重點个字吼，就會較吃虧。所以𠊎試著你的加重音能夠在重點的字上面放上去，𠊎試著這對你來講係一隻最好最加分个這个重點，哈，這係𠊎个建議。好，承蒙你。 好，恁仔細，好，哎呀。 好，𠊎來啊。 9點鐘去啊。 𠊎歸日拉拍个咩？ 哎呀，有90分其實還有留下來个機會啦。哦，毋使恁緊張。哎呀，慢慢來，好無？哎呀，啊，先轉去位當中坐好來，坐少來。 好，啉下茶吼。 係咩？好無？好，恭喜啦哈。 恁仔客氣。 好。好，來，接下來。 陳素貞帶來平板。 好了。 這一次的比賽是要決定進六強，有沒有進六強對我來說並不重要，可以比到這個階段，對我來說就是一個最大的肯定了。加油！你好，你好啊。 嘿，素心姐。 兩位主持人好，評審老師好。 哎呀，好。學老人，學老人。 哦，著著著著，學老人。 唱恁仔客家歌，唱到唱到恁有韻味，真个。 完全聽毋出係學老人。 真个，你恁厲害啊！這學2年， 真的嗎？還沒有啦，一年出頭啦。 一年出頭。 一年出頭。 你看我們那個楊桂蘭也是一年出頭，她就緊張得要死。 哦。我也很緊張啊。 看不出來呢。 我剛學客家山歌，我不知道什麼叫客家山歌啊。 哦，學了才知道。 是啊。 哦。 因為有的人，有的那個學老人聽我們客家山歌，尤其聽到那個老山歌，他會覺得好像是人那個好像有沒有哭調啊，好像要出山的那一種。 出山頭。 真的是，有一次在家裡偷偷練唱，我先生聽到了，他說：「好好聽的歌，你為什麼把它唱成這樣？」 哦，佢上擺講个啦。 然後我女婿說，跟我女兒講說，媽好像在哭欸。 是。 老山歌不是有一句說，阿哥了，然後他就以為我在哭。 哭。他說啊，媽媽怎麼了？發生什麼事了？為什麼要在哭？ 對，我女婿叫我女兒去問我。 會不會是因為你唱的感覺像在哭？那如果比如說像，欸，明珠啊，老師，你來唱啊。 阿哥了， 欸，他唱不一樣欸，他唱有點在勾引人家的感覺。 對啊，他沒有，他會扭你呢， 對，他是撒嬌的呢。 所以你唱的方式不對。 不對啦。 不知道啊， 你唱比較悲慘。 我們就是這樣子唱啊。 在哭。 哎呀，好啦好啦，看佢， 談公平。 欸，唱到仰般吼，還無得叫恁樣欸，李秋華先生。 來， 啊，有經驗个來談看啦，佢做麼个唱到會分人感覺佢咧噭咯？ 那歌曲个東西哦，有人自家講个老山歌，原來唱到毋好，係當像隔壁都个出山啦。 啊，真个啊？ 啊，因為以前𠊎在楊梅高一班，該學生啊，都該練唱个時節，因為常常會走音，走到隔壁尞尞啊，倒轉來。啊，有第二禮拜，該隔條巷个學生講，今上禮拜，若無該山，該條巷个，係毋係容易出山？恁講啊。啊，因為老山歌，家有講啦，自由演唱个方式嘛，哈，像上一隻何春姬小姐家唱个吼，毋係講做毋得，毋過唱老山歌毋好黏黏夾夾，分人聽起來講無順，吼。你講你用歌詞去做潤唱無毋著，但是你記得，普通个老山歌，4325無要緊，你恁做，啊，毋過你用歌唱个時節，分人感覺你這首歌唱个係流暢性个，吼，你較分人感覺你係黏黏夾夾，吼，聽起來較無爽快吼。這一個素貞吼，學老人，啊，學年人天天能夠將這客家山歌平板唱來呢，實在不簡單啦吼。咬字啊一張，就咪啊做了以後，佢這屬於苦情个唱法。 好。 一面是新秀何乃報啊，就像𠊎娘親杜子強恁唱法。啊，兩面有風啊。啊，你家可能有多少比較有含啊苦情，所以你啊老公會講，無下做麼个，發生麼个大事情。毋過你也記得咧，咬字吼，有注意吼，毋過你个換氣段落愛注意，哦，你感覺說，欸，你這段落無講當清楚吼。還有進步个空間啦，哈。新秀荷包，𠊎係感覺你這新秀往上揚，往上揚个就無新秀就低下來，就感覺，這歌唱起來什麼，哦，那無力个歌曲啊，有無？新秀何乃報啊，恁唱法，𠊎感覺能夠將你个聲韻詮釋得更加个靚，恁會較好。因為你唱了之後就變啊，你學另外先生，另外先生你用了這個key，你就不對了。你愛唱了這個韻味無要緊，你的key愛做高，往上。哦。因為你唱這個韻味是另外一個世代先生唱个韻味，佢世代先生唱个韻味，你用你這個key來做出，唱出變成較低去咧，無發揮到你个韻腳。了解無？吼，你个聲韻無發揮出來。所以你毋係講𠊎學佢个歌曲做毋得，毋係恁講。你唱佢个歌曲，但是你的key自己要抓穩。個人个人个聲韻無共樣哦。吼，有人佢韻較，佢个聲較高，有人聲較低，所以你愛key愛捉高來。哦，愛捉到了，人家聲韻，人家有發揮。你今晡日這首歌曲，聽起來係比較恁樣麻麻，無發揮到。吼，哈維，加油！ 好。 你還有，謝謝。 小心，小心你的造型 啊。 對對對對對， 我是有氣質的， 氣質，氣質，氣質，嘿。 氣質。 哇，那李老師這個要求太高，你學老人唱到已經說不差了，對吧？ 𠊎家有講，佢唱得真好，但是愛分佢進步啊。啊，了解个，佢个優點、缺點啊，講出來，佢正會進步。哎，你毋係講，哎，今晡日𠊎做評審啊，係見人哦喏，見人一捧。啊，毋會進步个啦。 所以這參賽者做麼个越唱越厲害，所以這兜先生特別會，係啊。 給他康思念。 嘿。 康思念，嘿。 哦，他可就越唱越厲害，講真个，哈。 好。 哎，分數看嘛？ 愛看啊。 愛看啊，慢看啊，來看分數來咧。 來看陳素貞个分數。 哇，李秋華先生分到24分了哈。 高分哦，有認同。 毋係講佢唱得毋好，但是佢愛有進步个空間。係恁樣，你25分無問題。 哇，厲害厲害。 係嘛？嘿。啊，佢有學老人能夠恁唱係真好。毋過𠊎今晡日教分講个缺點，轉去愛改進，恁會更加好。好不好？好。好，𠊎分鼓勵啊。 謝謝，老師有肯定你啊，好，還是有給你進步的空間。 加油，加油。 本來是要高一key，怕太緊張，唱不上去， 對對， 所以就降一key唱。 沒關係，穩穩的就好。 好，謝謝。 恭喜你哦，也佩服你哦， 繼續加油哈。 恁仔細哈，恁仔細，謝謝謝謝，回座休息。好，接下來。 彭瑞鳳帶來山歌子。 聽看啊。 𠊎个朋友親戚全部都在電視頂準時收看，大家全部都在摎𠊎加油，啊，希望𠊎能夠有好个成績。 你好。 兩位好。 你好，你好， 彭大哥好。 靚靚个細阿姊好。 好，今晡日有恁呢吼，忒遽一息咧。 忒遽一息。 麼个意思？ 搶拍个啊。搶拍。哦，恁趕緊愛來尞啊。 有搶當多啊。 有搶啊， 搶當多啊。 你是幹嘛嚇到一下？恁呢。 哇，這是最大的忌諱咩？ 係啊。 所以還要再加油啊！好嘞， 請謝老師。 請奇怪先生。 好，彭瑞鳳先生哈，佢今晡日所帶來个山歌子，𫣆細倈人一般來个唱法，安到反腔个山歌子啊。該下你今晡日个歌詞呢，有寫新做雕龍菊花美哈。人講唱山歌最重要就安到板尞，就是人講个節拍嘛吼。所以你在第一段新做雕龍个兜時節，你有搶兩拍咧，吼，也就會當明顯个。所以𠊎想講，你係毋係今晡日當緊張吼，也講對這个山歌子無信心个款，吼，所以在你心理上會有一個壓力。再過來呢，這個後面啊，這個漏掉毋轉，本來佢寫忘心機，結果你拿改費心機，結果還係分人唱出來，忘心機吼。也𠊎也無同扣分啦，最重要𠊎都愛同講一點，就講你唱這个山歌時節，第一，板料一定愛盡注意。除了講歌詞愛背熟來以外呢，這个板料呢，就係最大个致命傷，吼。所以一定愛在穩。所以你今晡日除了第一段有小可搶，到尾項有小可跌，吼，所以你腳慢落去就無問題，也就會以後你愛再較注意个地方吼。好，加油吼，加油，加油。 好，恁仔細哈，恁仔就看分數來。 來，來看彭瑞鳳个分數。 好。 86。 哎呀，這影響盡大，講真个。 失誤啦，失誤。 該麥都無辦法救啊，係啊。哦，毋怕，先做一遍，然後坐下來，係啊，還有下禮拜，下禮拜再同拚轉來，好無？ 好，好， 加油哦！ 好，係啦，回座休息哈。好，恁仔第一批傳統組个六位參賽朋友已經唱忒了哈。 下禮拜還有六位哦。 所以坐到電視機前面朋友，還當多好唱歌个朋友哈。遽遽歡迎你來報名。 係，報名專線0919-388-398，傳真電話02-2777-8231。 係，恁仔細，今晡日多謝所有觀眾朋友收看以外呢，還愛多謝辛苦个評審先生，恁仔細。 係，先生，多謝常先生，多謝小強。 謝謝老師們。好，同時大家嘛毋記得囉，下禮拜共一隻時間就收看呢，鬧熱打擂台，鬧熱共下來。